อินเทอร์เน็ตบ่ลุ ผู้จัดรายก๋านก็บ่เมื่อยบ่หยัง ไฟฟ้าก็บ่ดับ ทุกอย่างปกติหมด ศรัทธาญาติโยม แต่เนื่องจากว่า ตะวานี่เป๋นวันศีลใหญ่ เป๋นวันอาสาฬหปูจา แล้วก็เมื่อเจ๊าวันนี้ ก็จะต้องลุกมาทำวัตรเจ๊า ทำวัตรสวดมนต์ กว่าจะแล้วก็ปอขวายเหมือนกั๋นนะ ศรัทธาญาติโยม ถ้าเฮาจะเมามานั่งอู้ธรรมะก็กิ๋นเวลาไปติ๊กๆ ก็ ก๋านทำวัตรก็บ่สมบูรณ์ หยอดๆ ย้อยๆ มานั่งจัดรายก๋าน ก็เดี๋ยวก็ลุกไปทำวัตร ทำวัตรเสร็จ ปิ๊กมาจัดรายก๋าน หื้อมันก็เป๋นก้อมเป๋นแก้มเนาะ ก็เลยเอาเทปธรรมะใส่ ลากยาวไป โอ้โธ่ ศรัทธาญาติโยมต้านตังหลาย ตะเจ๊านี่ ก็ขอบคุณหลายต้านได้โทรมา ส่งข้อความมาตวย โทรศัพท์มาถามตวย ก็ขอบคุณในความห่วงใยเนาะ ก็แสดงว่าสถานีวิทยุ แสดงว่าเสียงน้ำเสียงธรรมนี่ อยู่ในจิตในใจ๋ของศรัทธาญาติโยม หายไปวันนึ่งก็ถามหากั๋นเนาะ โทรศัพท์มาพ่อง พิมพ์ข้อความส่งมาพ่อง เนี่ย ก็ขออนุโมทนา ญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย วันนี้ ช่วงเวลานี้ ก่อนตี้ 89.5 เปิ้นจะตัดสัญญาณ ในเวลา 4 โมง เฮาก็มีเวลาอยู่ตวยกั๋นแถมประมาณ 40 นาทีเนาะ บ่าเดี่ยวนี้บ่าย 3 กับ 18 นาที ก็ประมาณ 42 นาที ก็ตึงเข้ารายก๋านจ๊าไปวันนี้ เข้ารายก๋านล้าไปหน่อยก็เปิ้นมาตานเตียนเนาะ แล้วก็ยังมีแหมหลายอยู่ ก็เลยบอกหื้อเปิ้นว่า เออ สถานีก็ละบ่ได้ จ๋ำเป๋นต้องมานั่งอู้เข้ารายก๋าน จะละโยมในสถานี โยมตี้มานั่งถ้าก็ต๋ามองๆ จะละโยมตี้เปิ้นมานั่งถ้า สถานีก็จะละเมิน อี้หำอะ ก็เลย เออ บอกหื้อโยมเปิ้นว่า โยมจะไปตี้อื่นก่อนก่อ ก็ไปเหมือนกั๋นเนี่ย บางคณะก็จะไปเก้าวัด ก็เลยบอกหื้อโยมว่า โอ้ อย่างใดก็ไปตานตี้อื่นก่อนเนาะ แล้วก้อยมาแว่ตี้วัด ถ้ามันค่ำมันมืดมาก็บ่เป๋นหยัง เอาไว้วันใหม่ เอี้ย เลยบ่ได้ปั่นปอนหื้อเปิ้นสักกำ หลายกลุ่ม หลายคณะ ปิ๊กไปปู้นละ เพราะว่าถ้าเฮาจะเปิดแห่เปิดเพลงเมินก็กำเดียวกับ มันก็ตึงเป๋นกำเดียวอะ เวลาไปปั่นปอนหื้อโยมอะ ก็จะต้องได้อู้เปิ้นอู้หยัง เอาเข้าๆ ก็ปาเข้าไปชั่วโมงแล้วเยียะใดอะ ก็เลยบอกหื้อเปิ้นเยียะ แล้วก็มอบหมายหื้อพระคุณเจ้ารูปอื่นปั่นปอนแตนไป ก็เดี๋ยวเน่อ ว่าจะได้หา เออ โทรมาแล้วฮับแล้วก็อู้เหีย เออ มีสะปะเนาะ 2448 ตังใต้นี่ 2448 กดมาแต๊ แต่กดฮับแล้วบ่อู้สักกำ บ่ากองกดฮับก็กดวางเหีย มันเป๋นหยังอะ ญาติโยมเนาะ อ้าว อู้ไปก็เวลาไล่ก้นไปแต๊ ญาติโยม อารัมภบทไปเกิน ขี่ม้าเลียบข่ายล้ำไปเนาะ วันนี้จะอู้เถิงเรื่องทำงานทำใจ๋ ทำงานก็จะต้องทำใจ๋ไปตวย เพราะต่างคนต่างเกิดมาก็มีหน้าตี้ตี้จะต้องทำ อย่างน้อยก็มีหน้าตี้ในก๋านดูแลตั๋วเอง อันนี้ครั้งตี้สองแล้วเน่อ ก กดฮับแล้วต้องอู้เน่อ ถ้าบ่อู้นี่จะบล็อกเบอร์นะ นะ ก่ำลังจะฮับก็กดวางเหีย อันเนี้ยอาตมาจะโทรย้อนไป เอาละ สามครั้งแล้วนะ เอ้า ว่าจะใด นั่น แล้วกดฮับแล้วก็มากดฟังเพลงว่าใย จะไหว้ก็ย่ำไหว้หื้อมันสุด อู้มันสุดก่ะ มันขำใจ๋อะ เดี๋ยวเนี้ย วิทยุมันดังก่ะ โทรย้อนไปก่อน ฮับกำเน่อ ฮับกำ เอ้า ว่าจะใด ไหว้สาเจ้า พระครู ว่าใดอ้อ ว่าใด แม่น้อยยงเป้า แล้วเนี่ยใด บ่าเดี่ยวนี้แม่น้อยได้ยินชัดเจนขนาดเน่อ สายหินนะเจ้า โอ้ ดีแล้วก่ะ ได้ยินแล้วก่ะ เจ้า ดีละเจ้า เอาไว้ต๊ายรายก๋านก็ก้อยโทรมารายงานก่ะเน่อ เจ้า เออ เจ้า ไปยุ่ง มันตึงบ่ตัน แม่น้อย เป๋นหยัง กดไปสี่เตื้อ เอาละ 400 เตื้อละ ตึงบ่ตัน สาธุ แม่น้อยได้ยินชัดเจน แม่น้อยบอกท่านพระครู โอ้ คราวนี้แม่น้อยจะไปหาท่านพระครูวันตี้ 12 นะ เออ หมอ ขอบคุณ ไปอันแป๋งต๋าอย่างพระครู เออ แม่จะเอา เป๋นหยัง น้ำมันต์ไปถวาย บ่ได้ไปละ เอาตังนั้นก่อน ไปแป๋งตั๋วเก่าก่อนเน่อ เจ้า ฮักษาบ้านก่อนเนาะ เออ สาธุ เจ้า เอา แต่อี้ก่อน เออ มาอยู่ติ๊กๆ แหะ ปิดโทรศัพท์ก่อน ถ้าจะโทร ถ้าสมมุติว่า โอ้ มันบ่ได้ยิน มันดับ ก้อยโทรมา ถ้าได้ยินแล้วอี้ก็บ่ต้องโทร โอ้ มันแจ๋วดี มันชัดดี ได้ยินแล้วม่วนดี เอาไว้ต๊ายรายก๋าน เพราะเฮาตึงมีเวลาอยู่ตวยกั๋นตึง 2 ชั่วโมง แต่เดี๋ยวนี้เฮาต้องหันใจ๋ตี้เปิ้นฟังชั่วโมงเดียวเนี่ย เพราะเดี๋ยวนี้ค้างแหม 8 นาทีจะ 3 โมงเกิ่งละ เออ ยังบ่ได้เข้าธรรมะอะหยังสักอย่างเตื้ออะเนาะ เอา ปิดโทรศัพท์ก่อน ถ้าบอกอันโทรก็ตึงโทรมา เอาไว้ต๊ายรายก๋านเนาะ อู้เถิงไหนแล้วตะกี้ ญาติโยม กู้คนเฮานี่ต่างก็มีหน้าตี้ตี้จะต้องทำ อย่างน้อยก็มีหน้าตี้ดูแลตั๋วเองเนาะ เปื้อจะหื้อมีชีวิตอยู่ได้ นอกจากนี้ก็ยังต้องมีหน้าตี้ต่อคนอื่นสิ่งอื่น เป๋นต้นว่า เมื่อเฮาเป๋นลูก เฮาก็จะต้องเคารพเจื้อฟังป้อแม่ มีความกตัญญูฮู้คุณเปิ้น เปิ้นเลี้ยงดูเฮามา เมื่อเปิ้นเฒ่าชะแลแก่ชรา ก็ต้องดูแล หากว่าญาติโยมเขาอยู่ในครอบครัว เป๋นสามีภรรยา ก็ดูแลใจ๋ใส่ซึ่งกั๋นและกั๋น เป๋นหัวหน้าก็ดูแลลูกน้อง เป๋นเปื้อนเป๋นฝูงพวกพ้อง ก็มีหน้าตี้ต่อกั๋น ต๋ามขนบธรรมเนียมประเพณี ต๋ามค่านิยมของสังคม เหมือนเดียวกั๋น เมื่อเฮาทำงานในองค์กร บ่ว่าจะทำงานตังใดอะ ก็จะต้องมีหน้าตี้ต๋ามตี้เปิ้นกำหนด เมื่อมีของใจ๊ต่างๆ เฮาก็ต้องดูแลฮักษา บ่หื้อได้ชำรุดทรุดโทรมก่อนเวลาอันควร บ่ใจ้ว่าเจ้านายเปิ้นมอบหมายหื้อใจ๊สิ่งของนี้ รถลาค่ำเปิ้น เอาไปตุ๊บไปต๋ำ ขี่บ่บันยะบันยังเนาะ ใจ๊ของอะหยังเหมือนว่าบ่ใจ้ของตั๋วเก่า ความจริงก็บ่ใจ้ของตั๋วเก่าแต๊ ยิ่งบ่ใจ้ของตั๋วเก่านี่จะต้องฮู้คุณค่าเนาะ ต้องฮักเหมือนของตั๋วเนี่ย บางทีถ้าว่าเป๋นคนตี้เลี้ยงสัตว์ ก็มีหน้าตี้ต่อสัตว์เลี้ยง อย่างน้อยก็หื้ออาหารหื้อน้ำมันกิ๋น เนี่ย เถิงแม้กับธรรมชาติสิ่งแวดล้อมตี้เฮาอาศัยอยู่ บ่ว่าจะเป๋นอากาศ น้ำ ดิน ป่า ภูเขา ทะเล เนาะ จะอู้ได้ว่าธรรมชาติหื้อชีวิตเกื้อกูลความเป๋นอยู่เฮาก็ได้นะ ญาติโยม เฮาก็ควรมีหน้าตี้ในก๋านบำรุงฮักษา บ่ใจ้ไปทำลายธรรมชาติ นอกจากนี้เฮายังมีหน้าตี้ต่อตั๋วเอง หน้าตี้ต่อตั๋วเองก็เฮามีร่างก๋ายจิตใจ๋ ก๋านเลี้ยงดูร่างก๋ายนี่ก็ต้องอาศัยวัตถุสิ่งของ พ ราะร่างก๋ายต้องก๋านอาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย ยาฮักษาโรคเนาะ ก๋านดำเนินจีวิตของเฮานี่ ก็ยังแต่ต้องมีเครื่องใจ๊สิ่งของต่างๆ หมู่นี้ ก็ใจ๊เงินซื้อมา เฮาก็จะต้องทำงาน เซาะว่าหากิ๋น ฮิหาเงินทองมาเลี้ยงดูตั๋วเก่า รวมจ๋นเถิงผู้ตี้เฮาจะต้องรับผิดชอบเลี้ยงดูเขาตวย ก๋านตี้เฮาทำหน้าตี้หรือว่าทำงานเนี่ย ก็จะนำความสุขใจ๋ ความตุ๊กใจ๋มาหื้อเนาะ ศรัทธาญาติโยมบางที อย่างอาชีพก๋านงานตี้เฮาทำอยู่ บางทีก็ทำหื้อเฮาเครียด ทำหื้อเป๋นตุ๊กข์ ถ้าหากว่าเฮาเป๋นเจ้าของกิจก๋าน เป๋นผู้บริหารระดับสูง จะต้องฮับผิดชอบต่อความสำเร็จขององค์กร ตุ๊กข์ส่วนนึ่งมาจากยอดขายตี้บ่ได้ต๋ามเป้าอี้เนาะ หรือว่ากำไรมันลดลงไป หรือว่าขาดทุนไป หากเป๋นหัวหน้า บางทีก็ตุ๊กข์ก็มาจากลูกน้องตี้ทำงานบ่ได้ดังใจ๋ ขาดวินัย ลูกน้องบ่ฮักกั๋น ขาดความสามัคคี เนี่ย ทุจริตต่อหน้าตี้ก๋านงานนั้นๆ นอกจากนี้ก็ยังตุ๊กข์เพราะงานตี้บ่เป๋นไปต๋ามเป้า บางทีก็ถูกกดดันจากเจ้านายระดับสูงๆ ขึ้นไป ถ้าหากว่าเป๋นลูกน้อง ตุ๊กข์ก็มาจากความบ่ยุติธรรมเนาะ เจ้านายลำเอียง บ่หันคุณค่า บ่เข้าใจ๋ ใจ๊กำอู้ ใจ๊ท่าทีบ่ดีกับเฮา หรือว่าทำงานไปก็บ่เจริญก้าวหน้า ทะเลาะเบาะแว้งกับเปื้อนร่วมงานตี้มีแต่ความอิจฉานินทาว่าร้าย บ่หื้อความร่วมมือ งานนั้นก็บ่สำเร็จ ถ้าหากว่าเป๋นป้อแม่ ตุ๊กข์ส่วนนึ่งก็มาจากลูก บางทีเลี้ยงลูกก็บ่ได้ดังใจ๋ ลูกบ่ใค่ฟัง ลูกชอบเถียง บ่ฮับผิดชอบ เอาแต่แอ่วปิ๊กบ้านปอเดิ็ก ใจ๊สตางค์เปืองนะ บางทีก็หมกมุ่นอยู่กับอบายมุขเนาะ เสื่อมเสียจื้อเสียงวงศ์ตระกูล ลูกเต้าบางคนก็ติดยาเสพติดยะ หรือหากว่าลูกบ่ได้มีพฤติกรรมอย่างตี้ว่ามาเบื้องต้นตะกี้ แม้ลูกเป๋นคนดี แต่ป้อแม่ก็ยังตุ๊กข์อยู่อะ ตุ๊กข์เพราะหยัง ตุ๊กข์เพราะห่วงใย กั๋วบ่ได้หลับดีนอนดี กั๋วบ่ได้ฮับความปลอดภัยถ้าลูกอยู่ไก๋เนาะ ตุ๊กข์กั๋วลูกจะสู้เปิ้นบ่ได้เนาะ กั๋วลูกจะน้อยหน้าน้อยต๋า ลูกบ่เต้าเปิ้น เป๋นห่วงเป๋นใยเรื่องอนาคต กั๋วลูกเต้าเข้าปั้นจะลำบาก อู้ ศรัทธาญาติโยม อันเนี้ยสารพัดสารเพเนาะ ถ้าว่าเป๋นลูก ตุ๊กข์ส่วนนึ่งก็มาจากป้อแม่เนาะ บางทีลูกก็หาว่าป้อแม่บ่เข้าใจ๋ ป้อแม่บ่ยุติธรรมนะ ป้อแม่บ่ตวยใจ๋ ป้อแม่เอาก้าด่าก้าว่า ป้อแม่ชอบใจ๊ความรุนแรงก้าวร้าวนะ แม้ว่าป้อแม่จะดีเต้าใด แต่ก็บางทีลูกก็อดน้อยใจ๋บ่ได้ เอาไปเอามาก็พาลไป รำคาญป้อรำคาญแม่เนาะ หาว่าป้อแม่เนี่ยบ่ไว้วางใจ๋ ทั้งๆ ตี้ตั๋วเก่าใหญ่แล้ว ใหญ่แล้ว กึ๊ดได้แล้ว ฮับผิดชอบได้แล้ว มันบ่ใจ้อย่างอั้นลูกหลาน ป้อแม่เปิ้นพร่ำสอนก็เพราะว่าเปิ้นห่วงใย ลูกบ่เข้าใจ๋ก็เป๋นรำคาญไปเหียเนาะ ถ้าว่าเป๋นสามีภรรยามีครอบครัว ตุ๊กข์ตี้ยิ่งใหญ่ตี้สุดก็คือ จากความไว้เนื้อเจื้อใจ๋ ความบ่ซื่อสัตย์กั๋น ฝ่ายนึ่งปั๋นใจ๋หื้อคนอื่นเนี่ย นอกจากนี้ก็ยังมีตุ๊กข์กับพฤติกรรมแหมฝ่าย ตี้บ่ได้ดังใจ๋ บางทีก็เอาแต่ใจ๋นะ บ่ฮับผิดชอบ มีพฤติกรรมไปในตางบ่ดี น่าเบื่อหน่าย แล้วก็บ่ได้แก้ไขข้อบกพร่อง บ่เข้าใจ๋กั๋น ถ้าหากว่ามีทรัพย์สิ่งของไว้ในครอบครองก็เป๋นตุ๊กข์กับทรัพย์สิ่งของนั้น กั๋วว่าโจ๋รจะมาลักขโมย เสียเวลา เสียก้าใจ๊จ่ายในก๋านดูแลฮักษา ชำรุดทรุดโทรมก็ บางทีมันบ่น่าจะลุสักหน้อยอะ แตนตี้เฮาจะใจ๊ไปได้ 5 ปี๋ 6 ปี๋ ปี๋ 2 ปี๋ก็ลุเหีย อยู่ในสภาพใจ๊งานบ่ได้ บางทีซื้อมาใจ๊เหียเตี้ยสองเตี้ย คนนั้นคนนี้มายืมบ่หื้อเน่อ ก็กั๋วเขาจะว่าหื้อว่าแล้งน้ำใจ๋ ตั๋วเก่าเฮาซื้อมาแต๊ๆ ใจ๊ได้เหียเตื้อสองเตื้อ จากนั้นก็คนอื่นยืมไป เผื่อเฮาจะได้ใจ๊แหมกำ ลุไปเหีย ก็เป๋นตุ๊กข์แหมเมาะเนาะ ศรัทธาญาติโยม ในก๋านเลี้ยงดูร่างก๋ายกับ ก็ตุ๊กข์กับร่างก๋ายเนี่ย บางคนบางทีก็ตุ๊กข์กับน้ำหนัก นักไปน้อยไป ตุ๊กข์กับความเจ็บไข้ได้ป่วย ตุ๊กข์กับแข้งกับขา ความชะแลชรา เนาะ ตุ๊กข์กับความเสื่อมไปของร่างก๋ายของเฮา บ่สามารถใจ๊งานได้ เนาะ กับจิตใจ๋ก็ตุ๊กข์บ่เว้นวันน่ะนะ ตุ๊กข์เพราะมีความฮู้สึกบ่ดีต่อสิ่งใดสิ่งนึ่ง ตุ๊กข์เพราะความจ๋ำตี้บ่ยอมลืมสิ่งตี้บ่ดี บางทีมันก็ผุดขึ้นมา บางเรื่องอยากจะจ๋ำแต่กลับลืม บางเรื่องอยากลืมแต่กลับจ๋ำเนาะ ป้อแม่ศรัทธา ตุ๊กข์เพราะความกึ๊ดของตั๋วเก่าตี้ชอบกึ๊ดเรื่องบางเรื่องตี้ทำหื้อเครียด ทำหื้อขุ่น ทำหื้อโขด ทำหื้ออาฆาตแค้น หื้อทำในสิ่งตี้บ่ดี หื้อกังวล หื้อห่วงใย หื้อหดหู่ ซึมเศร้า นอกจากนี้ก็ยังตุ๊กข์เพราะไปสัมผัสกับสิ่งตี้บ่ดี ตางต๋า ตางหู ตางจมูก ลิ้น ก๋าย ใจ๋ ทำหื้อสิ่งหมู่นี้เนี่ย เข้ามาสู่ในความฮู้สึกเฮา เข้ามาสู่ความจ๋ำ เข้ามาสู่ความกึ๊ด ซึ่งสิ่งบ่ดีนี่ก็จะทำลายจิตใจ๋ตั๋วเก่าอยู่เสมอ เมื่อเป๋นอย่างอี้ ญาติโยมก็ลองพิจารณาเหมือนว่า สิ่งตี้เฮาทำ เฮาได้ เฮามี เฮาเป๋น ตลอดจ๋นสัมผัสสัมพันธ์กับสิ่งต่างๆ หมู่นี้นี่ ล้วนเป๋นเหตุตี้ทำหื้อเฮาตุ๊กข์ลู่เนาะ แล้วเหตุใดถึงเป๋นอย่างอั้นเนี่ย ท่านผู้ฟัง ความจริงแล้ว สิ่งต่างๆ ตี้ว่าเนี่ย บ่ใจ้เหตุแต๊จริงตี้ทำหื้อเฮาตุ๊กข์ ความตุ๊กข์ของกู้ชีวิตมาจากตี้หันผิดเมื่อเข้าไปสัมผัสกับสิ่งใดสิ่งนึ่ง เพราะบ่ฮู้ต๋ามธรรมชาติความจริง ว่าเกิดจากเหตุจากปัจจัยตี้ดำรงอยู่ สุดท้ายก็แปรปรวนไป เปลี่ยนแปลงไปต๋ามเหตุต๋ามปัจจัย ตี้สุดก็ดับไป เกิดได้ดับได้ ญาติโยม เป๋นอย่างอั้น มันตึงเป๋นอย่างอั้นเนาะ เมื่ออยากได้ดี มีความสุข ก็จะต้องสร้างเหตุปัจจัยตี้ดี โดยตี้บ่ท้อ พร้อมกับทำใจ๋ฮับสิ่งต่างๆ ตี้เกิดขึ้น ธรรมชาติของสิ่งตังหลายมันบ่เตี้ยงเนาะ มีความเปลี่ยนแปลงไปเป๋นธรรมดา เป๋นของชั่วคราวอนิจจัง แล้วก็มีความขัดแย้งกดดันอยู่ในตั๋ว บ่สามารถจะคงทนอยู่ในสภาพเดิมได้ แล้วก็เป๋นของตี้ปรุงแต่งขึ้นมา บ่มีความสมบูรณ์ในตั๋ว ในเนื้อแต๊ของมัน เป๋นตุ๊กข์ คือตุ๊กขังเนี่ย แล้วก็บ่สามารถบังคับนะ อย่างตี้เฮาปรารถนาได้ ว่าหื้อเป๋นอย่างอั้นเน่อ หื้อเป๋นอย่างอี้เน่อ อย่างเฮาบังคับบ่ได้ อย่าได้เป๋นอย่างอั้น อย่าได้เป๋นอย่างอี้ เพราะสิ่งตังหลายนั้น บ่ได้เป๋นของใผแต๊ เป๋นอนัตตา บ่ใจ้ตั๋วต๋น ใจ๋ตี้บ่ฮู้ธรรมชาติความเป๋นจริงอย่างตี้ว่าเนี่ย ก็เลยอยากเสพอยากได้ นะ หื้อได้อย่างใจ๋ บ่ว่าสิ่งนั้นจะเป๋นวัตถุสิ่งของ เป๋นบุคคล แม้แต่ตั๋วเฮาเอง เมื่อบ่ได้ดังใจ๋ก็ตุ๊กข์ใจ๋เนาะ หากเข้าใจ๋แล้วก็ทำใจ๋ได้ ก็จะอยู่ในสภาวะตุ๊กข์ได้โดยตี้บ่ตุ๊กข์ใจ๋นะ เนาะ เมื่อเฮาเกิดมา มีหน้าตี้ มีก๋านงานตี้จะต้องเยียะต้องทำ เฮาก็ทำงานไปด้วยความทำใจ๋นะ ญาติโยม ต้องทำใจ๋ จะต้องทำหื้อได้ ทำหื้อเต๋มตี้ ต๋ามความฮับผิดชอบตี้มีอยู่ ใจ๋นั้นจะต้องยอมฮับผลตี้เกิดขึ้น หากบ่ดี ก็บ่ต้องไปท้อ บ่ต้องไปตุ๊กข์ หาวิธีปรับปรุงแก้ไขหื้อดี คราวต่อไปก็ตั้งใจ๋เอาแถมใหม่ เนาะ ญาติโยมต้านสาธุชนตังหลายเนาะ อันนี้เฮากึ๊ดกั๋นเน่อ ศรัทธาอยู่ญาติโยมเนาะ เฮามาเพิ่มเติมพลังชีวิตเนาะ อย่างเฮาตังหลาย เฮาหิว เฮาก็ฮับประทานอาหาร เฮาก็กิ๋นข้าว เฮาเหนื่อย เฮาเพลีย เฮาก็พักผ่อนเนาะ เออ ตุ๊กข์ก๋ายก็พักผ่อน ตุ๊กข์ใจ๋ก็ฟังธรรมะ ฟังธรรมะนี่มาเพิ่มพลังชีวิตเฮา ญาติโยมก็บางต้านบางคนโดยส่วนใหญ่เนาะ ตี้ฟังรายก๋านธรรมะนี่อยู่ในช่วงอายุ 60 ขึ้นไปอะ นะ ช่วงอายุ 60 ขึ้นไปนี่ เป๋นก๋าลเวลาสำคัญตี้ชีวิตเฮาเนาะ ศรัทธาญาติโยม อู้กั๋นว่า เออ บางทีเฮา อายุเฮาจะนักขึ้นมา ตี้จริงแล้วเนี่ย ญาติโยม ต้านผู้ฟัง กำว่าอายุนัก ในภาษาพระเนี่ย เปิ้นว่าดีนะ อายุนักวสานักเนี่ย โอ้ ต้านได้กี่วสาล่ะ บวชมาได้กี่วสาล่ะ โอ้ ผมวสา 20 ป๋าย 30 ป๋าย โอ้ ดีก่ะ เอา ถ้าว่าบวชมาได้เต้าใด 60 วสา ปะโต้ มันใจ้บ่ฮ้ายบ่ดี ถ้า 60 วสานี่ก็แสดงว่าอายุ 80 แล้วเนาะ เนี่ย ถ้าว่า โอ้ ต้านอาวุโส เอ้ยนะ ภาษาพระนี่เปิ้นว่าดีเหรอ แต่ในภาษาไทยโดยทั่วไปเฮาก็ใค่มีอายุน้อยเนาะ เออ ปิ้นตะลิ้นกั๋นเนาะ นะ ในภาษาพระก็ปิ้นกั๋น ถ้าว่าอายุน้อยนี่บ่ดี วสาน้อย บวชใหม่นี่นะ อายุนักวสานักเถิงจะดี ถ้าเป๋นพระ โอ้ แล้วเป๋นอย่างใดเถิงว่าอย่างอั้น ต้านผู้ฟังญาติโยม ก็ขอหื้อพิจารณาผ่อในกำตี้เปิ้นหื้อปอนน่ะ กำตี้เปิ้นหื้อปอนว่าอย่างใด อายุ วัณโณ สุขัง พลัง นี่เนาะ ซึ่งก็เริ่มต้นตี้อายุแม่นก่อ นะ บอกว่าหื้อมีอายุนักๆ มีสุขนักๆ มีพละคือกำลังนักๆ มีวรรณะดีๆ นะ แล้วก็ต้องมีอายุนักตวย เปิ้นเริ่มต้นว่า อายุ วัณโณ สุขัง พลัง เริ่มตี้อายุเหรอ หื้อมีอายุนักๆ เน่ออะ หื้ออายุมั่นยืนยาว กำว่าอายุมั่นนั่นหมายถึงว่าบ่ใจ้อยู่ตี้เก่านะ คือหื้ออายุมั่น หื้ออายุยืนๆ อะ คือหื้อมีอายุนักๆ และเวลาปั๋นปอน โยมขอหื้อมีอายุนักๆ เนาะ โอ้ บ่ใค่ได้ต้านพระครู ใค่ได้อายุหนุ่มๆ นะอะ เออ เฮาบ่ใค่ได้อายุนัก แต่ก็ต้องมีอะ ญาติโยม มันเพิ่มไปต๋ามเวลาเนาะ มันก็ต้องมี นะ ถ้าหื้อปอนว่า อายุ วัณโณ สุขัง พลัง นะ เวลาพระเปิ้นหื้อปอน เฮาไปตานสังตานครัว ทุกตี้ อายุ วัณโณ สุขัง พลัง เน่อ อี้เนาะ ก็คือเปิ้นบอกว่าหื้อมีอายุนักๆ มีวรรณะนักๆ สวยงาม สุขนัก ก๋ำลังนัก นะ และเป๋นจาใดเฮาตังหลายเถิงบ่ชอบอายุนัก เนาะ หื้ออายุนักๆ เน่อ แต่บัดเฮาน่าจะชอบนะ เป๋นจาใดว่าอายุนักดี ก็จะต้องมาพิจารณามาแป๋หื้อผ่อก่อน แป๋หื้อผ่อก่อนว่า อายุแป๋ว่าหยัง อายุในภาษาพระนั้นเนี่ย ป้อแม่ศรัทธา เปิ้นว่ามีความหมายตี้ดีนะ ญาติโยมเนาะ ญาติโยมต้องเข้าใจ๋ อายุ ถ้าแป๋เป๋นภาษาไทยง่ายๆ เปิ้นก็แป๋ว่า พลังหล่อเลี้ยงชีวิตว่ะ นะ แป๋แหมอันนึ่งก็คือเป๋นปัจจัยส่งเสริมตี้จะหล่อเลี้ยงชีวิตหื้อมีความเข้มแข็ง ดำรงอยู่ได้มั่นคง อี้ กำว่าอายุนี่นะ บางครั้งเราว่าอายุคือตั๋วเลข ก็ตั๋วเลขคือหยัง ตั๋วเลขคืออายุ แล้วอายุคืออะหยัง อายุแป๋ว่าพลังหล่อเลี้ยงชีวิต นี่ ฉะนั้น อายุยิ่งนักก็ยิ่งดี เนาะ บ่ได้หมายความว่าเป๋นช่วงเวลาของก๋านเป๋นอยู่ว่าอยู่มาเมิน แต่หมายถึงขณะเนี้ย ถ้าเฮามีอายุนักก็คือว่าเฮามีพลังชีวิตนัก แสดงว่าเฮาต้องแข็งแรง แสดงว่าเฮาผ่านฮ้อน ผ่านหนาว ผ่านฝน ผ่านแดด ผ่านหลายช่วงฤดู เนาะ เป๋นป้อคนแม่คนจ๋นได้เป๋นอุ๊ย เฮาถึงมีอายุนัก ลูกหลานเขาถึงเคารพนับถือ ยะ เป๋นอาวุโส ยะ เนาะ ท่านผู้ฟัง ฉะนั้น ทุกคนในแต่ละขณะเนี่ย สามารถจะมีอายุน้อย หรืออายุนักได้ทุกคน คนตี้ฮ้องในภาษาไทยว่าอายุนัก ก็อาจจะมีอายุของชีวิตน้อย คือมีพลังชีวิตน้อยนั่นเนาะ แต่ละอ่อนตี้เฮาฮ้องว่าอายุน้อย ก็อาจจะมีอายุนัก หมายความว่าแก่พลังชีวิต มีพลังชีวิตตี้เข้มแข็ง มีปัจจัยหล่อเลี้ยงชีวิตตี้ดี ฉะนั้น ญาติโยมท่านทั้งหลาย ในภาษาพระ ความหมายของก๋านมีอายุน้อย อายุนัก ก็เลยบ่เหมือนภาษาทั่วไป บ่เหมือนภาษาไทย เป๋นอันว่าในตี้นี้เฮาอู้ต๋ามภาษาพระเนาะ ว่าอายุนักดี แสดงว่ามีพลังชีวิตตี้เข้มแข็งนะ เมื่ออายุมีความหมายอย่างอี้ เฮาก็จะต้องพยายามส่งเสริมอายุเนาะ เพราะฉะนั้นญาติโยมเปิ้นตึงหื้อปฏิบัติโล สอนวิธีปฏิบัติคือธรรมะ ตี้จะทำหื้อเฮามีอายุนัก มีพลังชีวิตตี้เข้มแข็ง ถ้าอู้เป๋นภาษาไทยว่าอายุนัก ก็อาจจะขัดหูเนาะ ก็เปลี่ยนแหมใหม่ว่า เออ มีพลังอายุ หรือว่ามีพลังชีวิตตี้เข้มแข็ง เฮาก็จะมาเซาะกำตอบหื้อได้ว่าพลังชีวิตอยู่ตี้ไหน พลังชีวิตอยู่ตี้ไหน ศรัทธาญาติโยมต้านสาธุชน ก๋านตี้จะมีพลังอายุเข้มแข็งทำได้อย่างใด ก็ต้องมีวิธีปฏิบัติ แล้วก็มีวิธีทำ ก็มีหลายอย่าง หลักอย่างนึ่งของพระเปิ้นบอกว่า จะทำหื้อมีอายุยืนเนี่ย ก๋านตี้จะมีอายุยืน ก็เพราะว่ามีพลังชีวิตตี้เข้มแข็ง เริ่มด้วยหยัง เริ่มด้วยนึ่ง มีความใฝ่ปรารถนา หมายถึงความใฝ่ปรารถนาตี้จะเยียะอะหยังหื้อมันดีมันงามสำหรับตั๋วเฮาอี้นะ แล้วเฮาก็เอาความดีความงามนั่นน่ะ มาหล่อเลี้ยงจิตใจ๋ว่าเฮาได้ทำอันนั้นอันนี้เนาะ ญาติโยมป้อแม่ศรัทธา คนเฮานั้นชีวิตจะมีพลังตี้เข้มแข็งได้ ต้องมีความใฝ่ปรารถนาตี้จะทำอะหยังบางอย่าง แต่ต้องเป๋นในตางตี้ดีนะ ถ้าเฮามีความใฝ่ปรารถนาตี้จะทำอะหยังตี้ดีงาม หรือว่ากึ๊ดว่าสิ่งนี้ดีงาม เฮาก็จะต้องทำอะ เฮาก็จะต้องลงมือ ฉันจะต้องทำสิ่งนี้หื้อได้ เนี่ย ความใฝ่ปรารถนานี่จะเป๋นแฮงบันดาลใจ๋ ทำหื้อจีวิตเฮานั้นเข้มแข็งขึ้นมา แล้วเฮาก็มีพลังจีวิตบวกขึ้นไป นะ จะเกิดขึ้น ฉะนั้น ป้อแม่ท่านผู้ฟัง ญาติโยม ป้ออุ๊ยแม่อุ๊ย ศรัทธา เฒ่าแก่น้อยจายญิงตังหลาย ในสมัยบ่าเก่าเนาะ สมัยโบราณนี่ เขาก็มีวิธีก๋านคล้ายๆ เป๋นอุบายหื้อคนเฒ่าคนแก่ หรือว่าผู้เฒ่าผู้แก่ ป้อแม่ตังหลายเนี่ย มีอะหยังสักอย่างนึ่ง ตี้มุ่งหมายไว้ในใจ๋ว่า ฉันอยากจะทำนั่นทำนี้ แล้วก็เอามาลงตั๊ดตี้บุญกุศลเนาะ อย่างยกตั๋วอย่างสมัยก่อนเนี่ย ยังบ่มีพระพุทธรูปนักเหมือนสมัยบ่าเดี่ยว เปิ้นก็จะมาสร้างพระกั๋น หล่อพระกั๋น แกะพระกั๋น พระปูนปั้น พระนั่นพระนี่ อย่างพระเจ้าเก้าตื้อ พระเจ้าต๋นหลวงเนี่ย พระพุทธสีหิงค์ พระนั้นพระนี้ เปิ้นก็แป๋ง แล้วก็ใจ๋ก็กึ๊ดอยู่กับความปรารถนาตี้จะสร้างพระ หรือว่าญาติโยมกึ๊ดจะทำอะหยังดีๆ งามๆ แม้แต่เกี่ยวกับลูกกับหลานว่า จะทำหื้อเขามีความเจริญก้าวหน้า จะทำอย่างนั้นอย่างนี้หื้อได้ ใจ๋ตี้ใฝ่ปรารถนาทำสิ่งตี้ดีงามนั้น จะทำหื้อป้ออุ๊ยแม่อุ๊ยมีพลังชีวิตขึ้นมาเลย นะ อันนี้เป๋นตั๋วนึ่ง ตี้อยู่ในกลุ่มอิทธิบาทสี่ เปิ้นฮ้องว่าฉันทะ ฉันทะคือความฮัก ความใฝ่ปรารถนาจะทำอะหยังสักอย่างตี้ดีงาม ก็จะเพิ่มเติมความเข้มแข็งหนักแน่น จ๋นกระทั่งว่า ถ้านึกเถิงสิ่งนั้นขึ้นมา นึกเถิงสิ่งตี้ดีงามขึ้นมาเนี่ย ญาติโยม โอ้ จะทำแต๊ๆ เฮาก็จะบอกใจ๋ตั๋วเองว่า เออ ถ้างานนี้ยังบ่เสร็จ งานนี้บ่สำเร็จ เฮาขอบ่ต๋ายเตื้อ อี้เนาะ ขอโต้ษเนาะ เออ เอา เฮาจะมีแฮงฮึดขึ้นมา มีแฮงสู้ขึ้นมา เนี่ย ศรัทธาญาติโยม ถ้ามีใจ๋ใฝ่ปรารถนา จะทำอะหยังตี้ดีงามแฮงกล้า แล้วมันก็เป๋นพลังตี้ยิ่งใหญ่ ยกมาเป๋นตี้นึ่ง แล้วเอามาเป๋นตั๋วปรุงแต่งชีวิต ฮ้องว่าอายุสังขาร เหมือนกับพระพุทธเจ้าเฮา แม้พระองค์จะชรา เมื่อยังทรงมีอะหยังตี้จะกระทำ อย่างยกตั๋วอย่าง ยังทรงมีพระประสงค์จะบำเพ็ญพุทธกิจ ก็จะดำรงพระชนม์อยู่ต่อไปว่า ขอโต้ษนะ ถ้าเป๋นกำบ้านเฮา ฉันต๋ายไม่ได้ ยังต๋ายบ่ได้เตื้อ นะ พุทธกิจยังทำบ่ครบเตื้อ นะ ต๋อนตี้ป๋งอายุสังขารก็คือทรงวางแล้ว บ่ปรุงแต่งอายุต่อแล้ว อายุสังขารแปลว่า เครื่องปรุงแต่งอายุ คือหาเครื่องมาจ้วยทำหื้ออายุเฮามีพลังต่อไป ว่าฉันจะต้องทำนั่นทำนี่ ถ้าอย่างนี้ล่ะ ญาติโยมอยู่ได้ต่อไป ข้อตี้นึ่งเนี่ยสำคัญเต้าใด ก็ขอหื้อผ่อเต๊อะ ญาติโยม พระพุทธเจ้าเนาะ บ่ากองเปิ้นตกลงว่าพระพุทธศาสนามั่นคงแล้วบ่ พุทธบริษัทสี่เข้มแข็งแล้วบ่ มอบหมายภารกิจไปสาวกแต่ละองค์ละองค์แล้วบ่ พระองค์ก็ป๋งอายุนะ บอกว่าปอแล้วเนี่ย พระองค์ก็เลยประกาศว่าจะปรินิพพานเมื่อนั้นเมื่อนี้ เนี่ย ท่านผู้ฟัง หลักข้อนี้ก็ใจ๊ได้กับกู้คน ข้อตี้นึ่งนะ ต้องมีใจ๋ใฝ่ปรารถนา ตี้จะทำอะหยังตี้ดีงาม แล้วก็ตั้งใจ๋มั่น แต่ผ่อหื้อหันชัดว่าอันนั้นดีเน่อ แล้วกึ๊ดว่าจะทำแต๊นะ เนาะ ข้อต่อมา ข้อตี้สองเนาะ ศรัทธาญาติโยม เนี่ย บ่ากองมีใจ๋ปรารถนาทำสิ่งดีงามแล้ว ก็มุ่งหน้า คือความมุ่งไปตี้จุดเดียว เดินหน้า มีความเพียรพยายาม ก็เฮาจะมีแฮงฮึดเนาะ มีพลังขึ้นมา ความเพียรพยายามมุ่งก้าวหน้าเป๋นพลังสำคัญตี้จะสอดรับกับข้อตี้สาม คือใจ๋แน่วแน่ ใจ๋แน่วแน่กับสิ่งตี้อยากทำ เมื่อใจ๋แน่วแน่จดจ่อ อาจจะเถิงขั้นตี้ว่าอุทิศตั๋วอุทิศใจ๋เลยนะ ถวายชีวิตนี้ไว้กับพระศาสนาเลย ญาติโยมคนเฒ่าคนแก่ชะแลชะลา หรือว่าคนตี้มีอายุนักนั้น ถ้าบ่มีอะหยังจะทำนี่นะ ญาติโยม มีหยังเยียะก็จั่งมานึกเถิงความหลังเรื่องเก่าเนาะ บางทีก็ฮับเอาความกระทบอารมณ์ต่างๆ ลูกหลานทำนั้นทำนี้ ถูกหูถูกต๋าพ่อง ขัดหูขัดต๋าพ่อง ก็มักเก็บเอามาเป๋นอารมณ์ ทีนี้ก็จะจ่มก็จะบ่น เมื่อจ่มเมื่อบ่น ใจ๋ก็จะเศร้าอี้นะ แต่ถ้าว่ามีอะหยังทำมาชัดเจน ใจ๋ก็จะไปอยู่ตี้หั้น กำนี้บ่ว่าจะมีเรื่องอะหยังเข้ามา หรือว่ามีอารมณ์อะหยังมากระทบก็บ่ฮับละ หรือเข้ามากำเดียวกำเดียวก็ผ่านไปหมด อันนี้สบาย เพราะใจ๋อยู่กับบุญกุศลปู้นลอ ญาติโยม วันนี้วันแฮมค่ำนึกเถิงตะวาอะ เฮานึกเถิงบุญกุศลตี้ทำไป ผ่านไป 1 วัน เกิ่งวัน ชั่วโมงเนี่ย หรือความดีตี้เฮาจะทำ อันเนี้ย ข้อนี้คือข้อสาม ใจ๋แน่วแน่ตัดอารมณ์มากระทบตี้ออกไป คนตี้มีอายุสูง มักจะมีปัญหาเนี้ย คือว่าฮับอารมณ์ตี้มากระทบเข้าตางต๋าตางหู จากลูกจากหลานคนใก้เคียงเนี่ย แต่ทำได้อย่างตี้ว่ามานี้ก็สบาย ตัดตุ๊กข์ตัดกังวล ตัดเรื่องหงุดหงิดไปหมดเลยนะ ท่านผู้ฟังญาติโยม ข้อตี้สี่ ใจ๊ปัญญา เมื่อมีอะหยังตี้จะต้องทำ แล้วใจ๋ก็อยู่ตี้หั้น กำนี้ก็กึ๊ดว่าจะเยียะอย่างใด มันบกพร่องตี้ไหน จะแก้ไขอย่างใด วางแผนด้วยปัญญา ต๋อนนี้ก็กึ๊ดเรื่องก๋านใจ๊ปัญญา บ่ได้กึ๊ดในเรื่องใจ๊อารมณ์ นี่ฮ้องว่าบ่กึ๊ดแบบปรุงแต่ง แต่กึ๊ดด้วยปัญญา หาเหตุผล กึ๊ดแก้ไข ใจ๊ปัญญาพิจารณา อันเนี้ยสมองจะบ่ฝ่อ เพราะความคิดจะเดินหน้าไปเรื่อยๆ ข้อตี้สี่ ข้อเนี้ย พระพุทธเจ้าพระองค์ได้ตรัสไว้ บางทีเฮาก็บ่ได้กึ๊ดว่าทำสี่ข้อนี่จะเยียะหื้อเฮาอายุยืน เพราะเฮาบ่ฮู้จักว่ามันเป๋นเครื่องปรุงแต่งชีวิต หรือว่าปรุงแต่งอายุ ตี้ฮ้องว่าอายุสังขาร พระพุทธเจ้าพระองค์ตรัสไว้ว่า ถ้ามีธรรมสี่อย่างนี้ อยู่ไปได้จ๋นหมดอายุขัยเลย หมายความว่าอายุขัยของเฮาในแต่ละยุคนั้นๆ น่ะ สั้นยาวบ่เต้ากั๋น ยุคนี้สมัยนี้ อายุขัยก็ประมาณ 100 ปี๋เนาะ เฮาก็อยู่ได้หื้อเถิง 100 ถ้าวางใจ๋จัดก๋านชีวิตได้ถูกต้อง แล้วก็วางใจ๋หื้อดีอยู่ได้นะ ญาติโยมเนาะ อันนี้ก็ผ่อเวลาแล้วก็จะได้ลาช่วงนี้เสียก่อน กะเดี๋ยวก้อยไปต่อ ก้อยไปต่อชั่วโมงตี้สองเนาะ ต่อไปก็เหลือแหม 6 นาที เอา เช็คผลก๋านฮับฟัง ญาติโยมฟัง 89.5 จะโทรเข้ามาก็ได้ หรือว่าตี้ไหนเนาะ สูนกั๋นไป เอาช่วงนี้ก่อน 0998366322 0998366322 กะเดี๋ยวเน่อ ฟังบ่มีสัญญาณเตื้อ อ๋อ ยังได้บ่ฮู้เน่อ วันนี้ ตางเมืองฝางไม่มีสัญญาณ โทรไปหาตุ๊เปเลินหั้นก่ะ เปิ้นได้ยิน เปิ้นก็อย่างใดอะ ศรัทธาเปิ้นได้ยินเนาะ เดี๋ยวก่อน โทรศัพท์นี่ก็กระด้างไปเหียเนี่ย เดี๋ยวเนาะ เอา เปิดละ เอา 0998366322 บางทีญาติโยมเปิ้นนั้น ส่งข้อความมาแล้วก็ย้นกั๋น กดไปก็กระด้างไป เอา เจริญปอน นมัสการเจ้า จากตางใด จากศูนย์ไข้ติดเตียงขุนคงเจ้า อ๋อ ติดเตียงขุนคง บ่าขุนหวานเนาะ หวานเจ้า เออ บ่าขุนหวาน แต่ว่าตึงว่าอยู่ดอยสะเก็ดว่า เออ บ่ใจ้ เป๋นบ่าขุนหวาน อ๋อ อยู่ขุนหวาน แล้วอยู่ขุนคง เดี๋ยวนี้ฟังอัน ฟัง 89.5 เนาะ เจ้า อันตี้ว่า อันนั้น นั่นก็ ไอ้ท่านสว่างอะ ตี้ว่าจะมาเทศน์อะ แม่นเนาะ วันตี้ 8 อะ ตี้ไหน ขุนคงน่ะเจ้า อันนี้บ่ฮู้เน่อ อาตมาบ่ฮู้ข้อมูล นะ อันนี้บ่ใจ้ บ่ใจ้กะ วัดไอ้ เออ บ่ใจ้ ยายโทรผิดกะ เฮาอยู่ป่าตางเจริญเพ่กา อ๋อ ตี้ตะวาเนาะ จ๋ำผิดแหละ แม่น จ๋ำผิดอะ ป่าตางเจริญ อ๋อ แล้วไปปู๊นมาแล้วกะเจ้า ไปไหน ตี้ว่าไปสร้างงาน ปิ๊กมาแต่กี้นี่แหม ปิ๊กมาก็มาเข้ารายก๋าน อ๋อ เจ้า โมทนา สาธุเนาะ ก็คือเปิดตี 2 โอ้ 25 ก็ได้ยินยาย ก็ ฮะ ถ้าเจ้าบ่ได้เข้ารายก๋าน ก็อู้ไปต้นรายก๋านแต่กี้แล้วเหรอ เจ้า เจ้า ได้ฟังก่ะ ต้นรายก๋านบ่ได้ฟังก่ะ บ่ได้ฟัง เออ นั่น เห็นแม่กับเจ้าหมู่มา เออ เออ นั่น บ่ได้ฟังสักก ำ โมทนา เจ้า ได้ฟังแต่ต้น เออ นั่น อ้าว เจริญปอน กราบไหว้สาเจ้า จากตางใด จากเพ็ญภาคินแม่แตงเจ้า อ๋อ ฟังสถานีไหน สถานีฝายหินเจ้า 104 นี่นะ 104 เจ้า 104.5 ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ก็เดี๋ยวไปต่อชั่วโมงตี้สองแหมกำ เจ้า เจ้า 4 โมงถึง 5 โมงเนาะ เจ้า อันนี้เดี๋ยวจะคั่นรายก๋านตี้ 89.5 บ้านทุ่งเรดิโอนี่ก่อน โมทนา พูดก็ห้ามบ่ได้แล้วเนาะ ฮะ ได้กับตี้นี่ตี้เดียวนะเจ้า เออ แม่นก่ะ หมู่ตี้อยู่สันป่าตองนี่ก่ะ เจ้า โมทนา อ้าว สายต่อไปแถม 2 นาที 0998366322 0998366322 เจริญปอน ไหว้สาเจ้า จากตางใด จากแม่ย้อยสัน